เจ็บประทำเจ็ขบปยระทำประการนาสมำประการนาสมถวายบังคมไปนิดลองพอดยังเนี่ยสมถวายบังคมพระรัตนตรัยโดยสักการะกรอบเจริญละสมถวายบังคมพระไตรสังพร้อมแต่งพระเทระนเทระพระปางสมจำรานปอหยัดยอมปุตบริสันกรอบเคลียดังอ่ะแต่บานสดับเลยสำเร็จประทอนักนองเรียตรัยเนี่ยหยัดยอมสดับตามปอหดสุขก็โดยเจียสดับตามกาลายจำรานปอนะโสสตกรบคเนียสมานิมองดับสะมองดับมาภัยบัวนาตียบในติกรงปริสบันเตออสเตรเลียมองปรัมปีมาภัยบัวนาตียบในประเทศกัมพูชีในอเมริกาเปรตในขนมเรียไตรนี่ถัดในขนมทั้งไงดับปีกาแคมิกเซชนำชลาวไตรสะปตสักรายปีปอนปรามรอยหอสปรัมเต้านั้นทั้งไงประหอตีดับประมวยแคธนูชนำปีปอนมาภัยมวยการประตอบประเตยยำประกาศนัดมาเพียบนังชลายสำรูบทบอสันบานสะสัวมาในขนมกรรมทีสอบสายประทอกรรมทีหรือปตสนาปะสมอานามตเลในบนกษัตริย์บางคนจะเห็นยมปดบริษัทกรบอังกรบเนียต่างอแต่บานเชียเยี่ยมลงไปเชียเยี่ยมเถอเจริญรอไงเจริญรอสัปดาห์เจริญรอแค่สมดูเดลตราชลายขนองเรียไตรนี่แต่เราเนี่ยคือชลายในขนมกันปีทอมัสซังกันในมอนเตอร์บรรดาบรรดาตั้งในชลายดูในขนมจัตตบารมัตได้ในเซนเซนไอ้นางยอมสู้บังมันเจตังจมวยนางโพธิปเคยทอทางดาวในชลายเป็นจอบในขนมสตันตะตุกาเมติกาขนมเกมปีเทมัสซังกันในขณะเมียนตุกามติกาใบเจจีอาวิธรรมเมตุกามติกาให้นางสตันตะตุกามติกาแล้วขนองอาวิธรรมเมตุกามติกาก็บานชลายฉลานให้โจมดาสตันตะ ตุกามติกาก็ชลายโหแห่ตังปีสตันตะตุกามติกาตีมวยระโหดมดาตีแซสปียังเรียตรนี้คือเป็นจอบสตันตะตุกามติกาตีใส่สปีแต่มาดองในขนมเก็บปีแทมสังกันในใบดาเลยเจ็ดสปรมใบตมปอดอปรมนะในขนมสตันตะตุกามติกาเลยเรียงตีใส่สปีนี้มีนชมวทาไขเยเงียนนาตุกะนะไขเยเงียนนาตุกะนะเมียนปีบอดนะลองไปดอเลยเจ็ดตับลมใบตับปัวดับพรำปะทอมอบอดไขเยเงียนนางไขเยเงียนนางนะแปลทาสิกระไดดังขนองโทจีเครื่องอ่ะเตาในกิละนะนั่งยังแปรคลายมาวนะไอ้นั่งตุกติยะบอสคืออานุปาเตเงียนนังนะอานุปาเตเงียนนังคือสิกระไดดังขนองโทได้เทวกิละมันเอาอีกการลางตีนะนั่งยังศักษาในขนมเกมปีธรรมสังกันในเบ็ดดอกเลยเจ็ดสับปรมใบปอดอกพรำเด่นจังยังเมื่อเปียธาไข่เยี่ยนยันนางเนี่ยไข่เยี่ยนนั่งยังดังไงนะคนเชียนยันยำนะไข่เยี่ยนไข่เยี่ยนน้องแปลแต่อ่อเตอร์เวียเยี่ยนโซนเตอร์จังไข่เยี่ยนนั่งคืออ่อเตอร์
ញាណនឹងគឺតួបញ្ញាដែលដឹងណាតួបញ្ញាដែលដឹងនៅការអស់ទៅនៃកិលេសណាចឹងខយេញាណនឹងណាក្នុងបរមត្ថចោតិកៈលោកប្រើពាក្យខយេញាណនឹងអធិសភាវធទាំងឡាយគឺញាណដែលនៅក្នុងមគ្គចិត្តដែលធ្វើកិលេសទាំងឡាយឲ្យអស់ទៅចឹងណាទេណាណាអង្គធម៌បរមត្ថគឺបានដល់បញ្ញាចិត្តសកដែលកើតនៅក្នុងមគ្គចិត្ត4ហ្នឹងអញ្ចឹងខយេញាណនឹងហ្នឹងគឺតួបញ្ញាចិត្តសកដែលកើតនៅក្នុងមគ្គចិត្ត4ជាធម៌ដែលធ្វើឲ្យកិលេសអស់ទៅណាកិលេសយើងនិយាយជារួមមកមេកិលេស10ទន្ទះញាតិញោមសិក្សាកិលេសណាទាំង10ហ្នឹងទី1គឺលោភៈកិលេសការលោភលន់ហ្នឹងណាណាទី2តោសៈកិលេសការថ្នាំងថ្នាក់ការបន្ទោសរាយហ្នឹងណាទី3គឺមោហៈកិលេសការបង្វែងទី4មានលក្ខកិលេសការប្រកាន់ទី5ទិដ្ឋិកិលេសការយល់ខុសទី6វិជ្ជាកិច្ឆាកិលេសការសង្ស័យទី7ថេណៈកិលេសណាការរញរាទី8មិទ្ធិកិលេសណាអាទី7ថេណកិលេសការរញរាទី8ពុទ្ធចកិលេសការវរវាយណាទី9អហិរិកកិលេសការមិនខ្មាស់បាបទី10អនត្តបកិលេសការមិនខ្លាចបាបអញ្ចឹងយើងមើលណាកិលេសទាំងឡាយទាំងពួងនេះត្រូវលះដោយមគ្គចិត្តទាំង4តាមលំដាប់តាមលំដាប់ណាលះតាមលំដាប់លំដោយអញ្ចឹងទៅណាដូចជានៅក្នុងណាសោតាបត្តមៈកើតឡើងក៏លះបង់នៅទិដ្ឋិកិលេសវិជ្ជាកិច្ឆាកិលេសអីអញ្ចឹងទៅតែសកតិគាមិមៈកើតឡើងក៏លះបង់នៅកិលេសដែលនៅសល់នឹងឯងឲ្យស្ដើងឲ្យស្ដើងមិនដាច់ទេប៉ុន្តែឲ្យស្ដើងហើយអនាគាមិមៈកើតឡើងក៏លះបង់តោសកិលេសដាច់ជាសមុច្ឆេទអញ្ចឹងទៅណាហើយមោអរហតមៈកើតឡើងក៏លះបង់នៅកិលេសមិនមានសេះសល់អញ្ចឹងទៅនឹងយើងនិយាយអំពីពួកកិលេសហ្នឹងហើយបើយើងនិយាយពីពួកអកុសលដតៃទៀតក៏យើងអធិប្បាយតាមហ្នឹងទៅតែដូចជាក្នុងអកុសលចិត្ត12អីចឹងទៅពេលដែលសតតាបត្តមៈកើតឡើងនោះលះបង់អកុសលចិត្តបាន5លះបង់លោភៈមូលចិត្តដែលប្រកបដោយមិច្ឆាទិដ្ឋិនោះបាន4ហើយនៅលះបង់មោហៈដែលមូលចិត្តដែលប្រកបដោយវិជ្ជាកិច្ឆានោះបាន1ណាពេលដែលសកតិគាមិមៈគឺចិត្តកើតឡើងក៏លះបង់នៅអកុសលចិត្តដែលនៅសល់ឲ្យស្ដើងមិនដាច់ទេប៉ុន្តែឲ្យស្ដើងអនាគាមិមៈគឺចិត្តកើតឡើងក៏លះបង់នៅតោសមូលចិត្ត2ដួងដែលជាសមុច្ឆេទអញ្ចឹងទៅនៅសល់លោភៈមូលចិត្ត4ដួងដែលប្រសិទ្ធមិច្ឆាទិដ្ឋិហើយនៅមោហៈមូលចិត្ត1ដួងដែលប្រកបដោយឧទ្ធចៈនោះត្រូវលះដោយអរហត្តមៈទាំងយ៉ាងខ្ញុំណាត់អាត្មាសង្ខេបសេចក្តីមកថាខយេញាណាងនេះសភាវធទាំងឡាយគឺញាណដែលនៅក្នុងមគ្គចិត្តដែលធ្វើកិលេសទាំងឡាយឲ្យអស់ទៅហ្នឹងណាគឺបានដល់បញ្ញាដែលកើតនៅក្នុងមគ្គចិត្ត4ដួងនោះឯងណានៅក្នុងទុតិយបទអនុបាទេញាណាងណាសេចក្តីដឹងក្នុងកិលេសដែលអស់ទៅហើយមិនអោយកើតណាណាសេចក្តីដឹងយើងមើលណាសេចក្តីដឹងក្នុងធម៌ដែលធ្វើកិលេសអោយណាមិនអោយកើតឡើងទៀតអាហ្នឹងគឺចង់និយាយអំពីតួបញ្ញាដែលកើតនៅក្នុងផលទាំងណាកើតនៅក្នុងផលទាំង4ហ្នឹងគឺធ្វើកិលេសដែលលះបង់ដោយមគ្គហើយនោះមិនអោយកើតទៀតណាចូលនៅក្នុងបដិបស្សតិវិមុតហ្នឹងណា
คือรวยพอจะกินไรนั่นเองคือกินไรได้เลี้ยบองดอยเมียหายนั้นมันกระเตียดในน้องพอลนั้นได้เชื่อพอลบ้างเมียนั้นตัวปัญญาได้แต่ตัวปัญญาได้อังทัวคือปัญญาในน้องพอลจัดบุญดวงนั้นได้สังเคราะห์นะแต่ในยังเย่ได้สังเคราะห์เมียบุญได้สังเคราะห์พอลบุญได้สังเคราะห์เต็มจังในน้องสตันตะตุกามิติกาตีแซสปีนี้คือโลกสมได้ได้โลกกตระสับแต่มาดองนะปฏิปีอนุปาเตยันนางนั้นนะอนุปาเตยันนางอัตเถนั้นสเพวทอต่างหลายคือเงียนแต่ในขนมพอเราจะบ้วนแต่จะตีบ่มพอดคือสิ่งใดเหมือนเกิดแล้วในกิเลสต่างหลายแต่เตยประหาโดยเมียนนกนะจะรวมเตยใบยังเยี่ยมปีพอลนั้นมันเมียนตัวเนี่ยตีไอเตยตัวเล็กกิเลสเตยเพราะจะพาดอกบอมแบบแต่นะจังปัญญาได้แบบเปรตเตอร์ในขนมพาดละเจ็ดบุญดวงนั้นมันเมียนตัวเด็ดที่ไอ้เตอร์เตอร์ประหาในกินไรนาโมยโนเต้กรันแต่จะพาดอกบอมแบบแต่ปนนะนะแม่ได้ได้ตัวเด็ดที่ประหากินไรตามตัวเด็ดที่ดอกบอมแบบรีไอพาดคือจะพาดอกบอมแบบแต่เติบโตบ้านตามลมดับจังเตอร์นะยังปัญญาได้แบบเปรตเตอร์นอขนมแม่นั่นคือโลกปราปีธาได้จิตติบ่มพอดคือจิตติบ่มพอดจิตติบ่มพอดในการเลี้ยบบ้องกันแล้วไอ้มันอ้อยกันแล้วนักเลงตาตัดเตี้ยนะนั่นคือยังปราดมไปอย่างสโลสนับไอ้สโลสนับแต่ในท่าเนปได้ปัญญาแบบเปรตเตอร์นอขนมพอดเลยจัดนะได้เจ็บพอดอกบ้างแม่นั่งคือกินไรมันเบียนในหมกกัดไอ้ต่อระเทียบบานเต้โปรกินไรทั้งเต้าเลี้ยงได้แม่โดยทหารนะนั่งนักน้องตุ่ยเยอะบอดนั่งนั่นคลายประกันจูนหยันยมเป็นจอบนักน้องสตันตะตุกามิติกาเรียงตีแซสปีนั่นนะไข่เยี่ยนหนักตุกะนั่งตีมวยปะทอมบอดปฐมบัตรคือขยายเงียนนังอัตเทศเพียวทอต่างหลายคือเงียนแต่นกนองเมียกิจบุ้นแต่ทั่วกิจแรกต่างหลายอัตเตอร์มันเมียใส่สั่งไอ้นังอังทอก็คือบันดาลปัญญานกนองปัญญาจิตสักนกนองเมียกิจบุ้นเอาเองไอ้ตุติยบัตรคืออนุปาเตเงียนนังอัตเทศเพียวทอต่างหลายคือเงียนแต่นกนองพอเลยจิตบุ้นแต่จิตที่บ่มพอดคือสิ่งใดเหมือนกันล้างในกิจแรกต่างหลายแต่เติร์ประหาโดยเมียโนโนอังทัวคือปัญญาเจตสักนักน้องพอละจัดบุญดวงจังตาแต่คลายชวนยอมปนดังบ่นะตุกมองคลายสมโนดัดใจจิตบ่นะ